이재명 대통령 부부가 냉장고를 부탁해를 뒤집어놨습니다. JTBC 추석 특집 냉장고를 부탁해 신스 2014 시청률 무려 8.9%, 프로그램 역대 최고 시청률 갱신. 이전 최고 기록은 2015년 지들의 권태양 편 7.4%. 그걸 이재명 대통령 부부가 뛰어넘었다는 사실. 이번 방송은 냉장고 대신 한우실에 기더 덕무화과 등 우리 먹거리와 추석 재료로 요리 대결. 이 대통령, K-팝도 드라마도 중요하지만 진짜 문화의 핵심은 음식이다. K-푸드가 대한민국을 키우는 힘이다. 대결 주제는 전 세계에 알리고 싶은 K-푸드 앤드 K-식재료 시래기. 정지선 셰프의 시래기 떡상 vs 김풍의 이재명 피자. 결과는 김풍 작가승, 그리고 손종원 셰프의 아자아자 전통 주전 부리 사종이, 최현석 셰프의 하이브리드 닭을 꺾고 또 승리. 대한민국 대통령 부부의 등장으로 냉부는 다시 전성기 모드 온. JTBC 냉장고를 부탁해 시청률 8.9%. 이재명 대통령 부부, 그야말로 레전드 편 등.